అయోధ్య రామ మందిరం హిందువుల కళ అతి తొందరలో నెరవేరబోతుంది. శ్రీరామ జన్మభూమిపైన భవ్యమైన రామ మందిర నిర్మాణం కోసం విశ్వ హిందూ పరిషత్ నిధి సేకరణ కార్యక్రమం మొదలుపెట్టింది. రామరాజు గారు మనతో ఉన్నారు, విశ్వ హిందూ పరిషత్ రాష్ట్ర అధ్యక్షుడు. అడిగి తెలుసుకుందాం ఎలాంటి కార్యాచరణ తీసుకోబోతున్నారు. సార్ చెప్పండి, అయోధ్య రామ మందిరం నిర్మాణం గురించి ఎలాంటి కార్యాచరణ విశ్వ హిందూ పరిషత్ చేపడుతుంది? అయోధ్య రామ మందిరము ఒక భవ్యమైన రూపాన్ని తీసుకోబోతుంది. మన దేశం పైన ఆక్రాంతదారులు ఎవరైతే దాడి చేసి రామ జన్మభూమిలో ఉన్నటువంటి భవ్యమైన రామ మందిరాన్ని ధ్వంసం చేయడం జరిగింది. దానికి హిందూ సమాజము గత 500 సంవత్సరాలుగా అనేక పోరాటాలు చేసి లక్షలాది మందిని బలిదానం చేసుకున్నది. అది ఈ సంవత్సరం అంటే ఇప్పుడు మన సమయం లోపల భవ్యమైన మందిరము నిర్మాణం జరగడానికి అన్నీ కూడా సమస్యలు తీరిపోయినాయి. ప్రపంచంలో ఉన్నటువంటి ప్రతి హిందువు కూడా ఎప్పుడు ఈ భవ్యమైన రామ మందిరం నిర్మాణాన్ని ఉత్సుకతో చూస్తూ ఉండేవాళ్ళు. అది ఆసన్నమైంది. అయితే ఇప్పుడు యావత్ హిందూ సమాజం కూడా అంటే మనం అనుకున్న దానికంటే కూడా రెట్టింపు ఉత్సాహంతో అందరు కూడా ముందుకు వస్తున్నారు. భవ్యమైన మందిరము 108 ఎకరాలలో ఏర్పాటు చేయబడుతున్నది. దీనికి ఒక భవ్యమైన స్వరూపాన్ని ఇవ్వడానికి మన తీర్థక్షేత్ర కమిటీ ఏదైతే ఉందో వాళ్ళు ప్రతిపాదించారు. ఇంతకుముందు ఉన్నటువంటి 2 అంతస్తుల గుడిని 3 అంతస్తులుగా, 3 గోపురాలు ఉన్నది 5 గోపురాలుగా చేయడము, ఇది మళ్ళీ వచ్చే 1000 సంవత్సరాల వరకు కూడా చెక్కు చెదరని విధంగా దీన్ని నిర్మించడం జరుగుతుంది. ఈ రామ మందిర నిర్మాణం వల్ల ప్రపంచానికి ఒక సందేశం ఏం పోతుందంటే, రాముడిని మనం వారు చూడలేదు, కానీ ఆయన ఆదర్శ పురుషుడిగా మనం చూసాం. రామో విగ్రహం ధర్మ అంటే ధర్మం అంటే ఏంటిది? శ్రీరామచంద్రుడు అనేది. సో ఈరోజు ధర్మాన్ని స్థాపించి ప్రపంచానికి కూడా ఒక మంచి సందేశాన్ని ఇస్తూ ఈరోజు వేర్పాటువాదం కానీ ఆతంకవాదం కానీ ఏదైతే మన ప్రపంచాన్ని పీడిస్తుందో అది సమస్యపోతుందని రాముడు అక్కడుండి మన యొక్క రామరాజ్యాన్ని మొత్తం ప్రపంచానికి కూడా చూపిస్తాడని ఆశిస్తున్నాము. జై శ్రీరామ్.